นี่ก็เป็นภาพฝนตกอยู่บริเวณวังสระแก้ว หรือว่าบ้านโคกสะอาด ตำบลนาตาลครับผม ตกแต่เช้าจนสิเที่ยงก็ยังบ่ได้หยุดพี่น้อง ฝนตกมื้อนี้ วันที่ 24 ได้มื้อนี้ฝนตก ผู้ข้าปานคำผสมมื้อนี้ เอาภาพบรรยากาศฝนตกอยู่บริเวณห้วยฮู วังสระแก้ว บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยนะ ฝนตกแต่เช้าเด้อ ยังบ่ยอมหยุด หรือว่ามืดมืดแล้วมื้อนี้ผู้ข้า มาภาพคนยกยอจะดุ้งอยู่บริเวณบ้านโคกสะอาด ตำบลนาตาลนะ น้ำก็มาเทกได้ น้ำห้วยนาตาลนี่ก็ได้นะ ฝนก็ตกบ่ได้หยุดได้เซามื้อนี้ วันที่ 24 มื้อนี้ ข้ามารอบหนึ่งได้ บ่ได้มารอบสองได้ เนื่องจากฝนตกบ่เซา ผู้ข้าก็เมือนอนแต่เฮือนกลางเว็น แต่มันอึมครึมฟ้าครึมฝนแล้วมานอน ฝนบ่หยุดเลย กลับมาถ่ายอีกพี่น้องนี่ กลับมารอบสองนะ นี่มาถ่ายฝนตกอยู่บริเวณเนี่ย ห้วยฮู วังสระแก้ว บ้านโคกสะอาด อันนี้ เซียนจะดุ้งก็ยังบ่ได้เมือได้ ยังบ่ได้หนีนะ คาดว่าสิเจ้าสิยกยอเบิดมื้อโลดมื้อนี้ ผู้บ้านนี้น้ำแห้งหลาย บ้านนี้พี่น้องผู้มาบ้านนี้น้ำเต็มท่งเลยบ้านผู้ สงสัยน้ำสิท่วมท่งแล้ว ปีนี้เดือน 6 ออกมาก็แม่นน้ำท่วมท่งแล้วพี่น้องเบิ่งแล้วนี่ เดี๋ยวคนใดก็มีแต่น้ำกับน้ำบ้านนี้ ปีนี้สงสัยจะได้ดำเอาบ่ได้หยอดพี่น้อง ปีนี้ได้ดับได้ดำแล้ว นาบริเวณบ้านโคกสะอาด ตำบลนาตาล ปีนี้คาดว่าสิได้ดำเอาได้ หยอดคือสิบ่ได้ เบิ่งแล้ว เบิ่งสถานการณ์แล้ว ฝนตกบ่หยุดบ่เซา น้ำแห้งแท้น้ำห้วยนาตาลนี่เนาะ เซียนจะดุ้งกับเมือแน่ เมือหลายคนเนี่ย ยังบ่หลาย แต่เมือก็เมือเอาง่ายๆ เนื่องจากเขาเจ้าตกแต่เช้าพี่น้อง วันนี้มันก็ มันใกล้สิเที่ยงแล้ว เขาก็เมือแล้ว เบิ่งแล้ว น้ำก็เพิ่มทวีขึ้นแต่น้ำก็ น้ำหลาย น้ำหลายนะ มาถ่ายเมื่อเช้านี่น้ำบ่หลายปานใดเด้ ก็มีอยู่ บ่หลายปานนี้ บัดนี้หลายกว่าเก่าพี่น้อง เดี๋ยวนี้มีแต่น้ำจันทร์ผ่านนะ อยู่บริเวณท่งไฮ่ท่งนา บ้านโคกสะอาดคำข่า มื้อนี้รู้สึกว่าน้ำหลายพี่น้อง น้ำหลายนะ คนไทยยกยอจะดุ้งอยู่ก็บ่ได้เมือแล้ว เขาเจ้าก็ยังยกยอจะดุ้งอยู่บ่ได้หยุดนะ นี่คือบริเวณห้วยนาตาล บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยนะ ยกยอจะดุ้ง ปากเจ้าก็ถืกอยู่นะ